ต่อขันจา เขยตังหกก็ฟังกำต๋นป้อ บ่ตันต่อขัดใจ๋ ขอฝากตุ๊กตะไปจ๋นได้ สุปจาหน่อไท้ใจ๋ดี จึงไปบอกสามิกาผัวเจ้า ไปถ้ากับเจ้าหกคนก็มีแลนา ตาตะกาเล ในกาละยามเมื่อเขยปี้ตังหกยอมยกหื้อไปถ้าดังไปก๊าดังอั้น ก็หามื้อจันทร์วันดี ได้ติถีอันวิเศษ เดินก๊าเตศตังไก๋ ฮิหอมยังครัวขายไว้ถ้า เร็วไวอย่าเร็วไวอย่าจ๊าแด่เต๊อะนา กันว่าภริยาสุปจากล่าวบอกกล่าวตุ๊กตะนั้นเล่า ก็รีบจัดดาของก๊านานาหลายสิ่ง สัพพะยิ่งหลายประก๋าน จายตุ๊กตะหลานอีหญ้าแห่งต๋นว่า ตาตะอีหญ้าเป๋นเจ้าแห่งข้า ขอจุ่งอยู่ถ้ายังเฮือน จุ่งกระตำเปียรก๋านบ้านจองแห่งเฮาหื้อดี จุ่งอยู่สุขีเตี้ยงเต๊า หลานหญ้าจักไปก๊ายังสะเปาหลวง เขยตังปวงหกหน่อเนา เขาก็ปาเจ้าตุ๊กตะไปฮ่วมกั๋น เจ้าก็หันยังมัจฉาหมู่ป๋านานา มีตังป๋าฝาดและป๋าขาว ฮอดเถิงจักเข้มังกร มีตั๋วและงอนอันใหญ่ ควักไขว่กั๋นไปมา ในทารายันกว้าง ไปเถิงต้าตางนครา จื้อว่าสุตราจานคร แคว้นเขตประเทศแดนไกล เขาก็ผาสะไหลพร้อมใจ๋กั๋นว่า เฮาจักตอดสมออยู่ถ้า เอาสินค้าไปรวมกั๋น เปื้อจักเอาไปเป๋นเครื่องปัณณาก๋ารของฝากแก่พญาสุตราชราชาว่าอั้น เขาก็จวนนายบ้านแห่งเมืองสุตา เข้าเฝ้าเจ้าพญา เขาก็เจียรจากับป้อก๊าสะเปาตังหก ด้วยวาจาพจน์สุภาพว่า เจ้ากูมาได้หลายวันอันเจริญ และเจ้ากูมาก๊าสะเปาครั้งนี้ จักมีพโยจนะโดยสินค้าเยื่องใดจา จิ่งมาหาสำนักบ้านเมืองเฮานี้นา สักกะพาโล สักกะปานิโจ อันว่าป้อก๊าสะเปาตังหกก็ปากขันตันต่อว่า หมู่ข้า หมู่ข้าจักใคร่ได้สินค้าของต่างนาเมืองไก๋ น้ำก๊าของขายแห่งเจ้ากูพ่องราชาก็มีวันนั้นแลนา ป้อออกแม่ออกศรัทธา ก้อยก้อยฟังต่อผูกนา ผูกตี้สาม มาดำกำพร้า ขออวสานจบลงเต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ กำพร้ามาดำ ก้อยติดต๋ามฟังกั๋นไปเรื่อยๆ เนาะ ในเรื่องก่ำพร้าหมาดำนี่มีหลายผูกหลายต๋อนอยู่ ญาติโยมตังหลาย เนื้อหาสาระเรื่องราวก่ำพร้าหมาดำในผูกตี้สาม ตี้ตุ๊ลุงอาตมาภาพได้เตสน์จบลงไปนี้ ลำดับลำดาต่อจากผูกตี้สอง หลังจากตี้ป้อพญาพรหมทัต แม่มเหสีจันตะเตวี ตกลงปลงใจ๋ ยกลูกสาว โดยเฉพาะสุปัจจาลูกหล้า หื้อกับอตุกกตะโพธิสัตว์เจ้า ตี้หนู บริวารหนูตังหลาย ก็ปฏิบัติต๋ามกำมั่นสัญญา ไปขู่เอาจ๋นได้ ต๋อนนี้ก็เปิ้นตกลงปลงใจ๋มอบหื้อ แล้วก็เจิญเข้าสู่บ้านสู่เมือง ตลอดจ๋นประกอบพิธีอภิเษกสมรส คือเป๋นกู้ผัวตั๋วเมียกั๋น ถูกต้องต๋ามธรรมเนียม หลังจากนั้นมาแล้ว โพธิสัตว์เจ้าตุกกตะ ก็นำปาเอาแม่ย่าเข้ามาอยู่ตวย ประกอบกับไปอยู่ตวยกับสุปัจจา ฉันสามีภรรยา จ้วยกั๋นฮิจ้วยกั๋นหา ปฏิบัติกิจต่างๆ ต๋ามหน้าตี้ หน้าตี้ผัวก็ปฏิบัติหน้าตี้ไป หน้าตี้เมีย โดยเฉพาะสุปัจจา ก็บ่ได้รังเกียจเดียดฉันว่า โอ้ ผัวเฮาเป๋นคนเปี้ยก้อม เป๋นตุกกตะ เป๋นคนตี้รูปร่างอัปลักษณ์ นางก็บ่ได้มีความรังเกียจ อยู่ตวยกั๋นแบบทั่วไป ตั้งจิตตั้งใจ๋เซาะว่าหากิ๋น ฮิหากั๋นไป สร้างหลักสร้างฐานกั๋นไป จ๋นกระทั่งปี้เขยหรือว่าปี้จายตึงหกคน ก็คือผัวของปี้สาว ผัวของปี้ของสุปัจจาน่ะ ตึงหกคนเปิ้นก็ประสุมจุมนุมกั๋น ใค่ไปก๊าไปขายต่างบ้านต่างเมือง ก็เลยจวนกั๋นแป๋งสะเปา สร้างสะเปา เปื้อจะบรรทุกสินค้าเอาไปขายต่างบ้านต่างเมืองไป ตุกกตะได้ยินใส่ก็ใค่ไปค้าไปขายตวยเปิ้น แต่ปรากฏว่าไปขอ เขยตึงหกคนบ่หื้อไป อายหื้อเปิ้น อี้หลอ บ่เหมือนเปิ้นเหมือนต้าน มาไปตวยเฮาจาใด โอ้ เยียะจาใด ตุกกตะก็ใค่ไปตวยเปิ้นแต๊ ก็เลยไปบอกหื้อสุปัจจา น้อง ลองไปอู้ปี้จายตึงหกคนลอ อ้ายใค่ไปขายครัวตวยเขานะ ได้ยินเขาว่าเขาจะไปขาย ไปก๊าขาย ไปก๊าไปขาย แป๋งสะเปา ฮ่องสะเปาไปขายต่างบ้านต่างเมืองปู้นนะ อ้ายก็ใค่ไป แต่อ้ายไปถามแล้วเขาบ่หื้อไป น้องลองไปขอตวยลู อันนี้ก็เลยใจ๊สุปัจจาไปอู้ไปจ๋า สุปัจจาไปอู้ไปจ๋า เขาก็ยังบ่ยอมเตื้อ สุปัจจาก็เลยใจ๊ขู่อะ หื้อไปก็บ่หื้อไป ถ้าบ่หื้อไปจะไปฟ้องป้อ ก็เลยไปบอกป้อแต๊ว่า ป้อ ขอป้อสั่งก๋านหื้อเขยตึงหกคนกำ เดี๋ยวนี้ผัวข้าเจ้าคือตุกกตะเปี้ยก้อมเนี่ย ขออนุญาตไปก๊าไปขายตวยเขา ทีแรกเขาบ่หื้อไป ป้อพญาก็เลยฮ้องเขยตึงหกคนมา แล้วก็สั่งก๋านหื้อไปก๊าไปขายตวยกั๋นเต๊อะ จะไปรังเกียจเดียดฉันกั๋น ไหนๆ ก็คน ไหนๆ ก็มนุษย์เหมือนกั๋น เออ บ่ถ้ารังเกียจกั๋นตี้รูปร่าง บางพ่องรูปร่างหน้าต๋าดี แต่จิตใจ๋อัปลักษณ์ก็มี บางคนบางต้านเปิ้นรูปร่างอัปลักษณ์บ่สมประกอบ แต่จิตใจ๋เปิ้นสูงส่งก็มี เหมือนอย่างตี้จายตุ๊กเปี้ยก้อมเฮาเนี่ย เมื่ออู้จาอี้ โดนไม้ต๋ายจานี้ เขยตึงหกคนก็ยอม พอยอมหื้อไปจานี้ เปิ้นก็มาเตรียมของตี้จะไปก๊าไปขายกั๋น ได้เวลาหาฤกษ์ผานาทีดี ก็ปากั๋นลงเฮือสะเปาไปก๊าไปขาย จ๋นกระทั่งไปฮอดไปเถิงตี้เมืองนึ่งละ จอดทอดสมอ ต๋อนนี้ก่ำลังจะเข้าเฝ้า แล้วก็จะเอาของปัณณาก๋ารไปฝากไปฝังตี้ ป้อพญาเจ้าเมือง อันนี้ก็เป๋นธรรมเนียมปฏิบัติแหมอันนึ่ง ญาติโยมตังหลาย ไปบ้านเปิ้นเมืองเปิ้น เปิ้นว่าเข้าต๋ามตรอกออกต๋ามประตู๋ ไปลามาไหว้ เป๋นสิ่งตี้ควรปฏิบัตินะ อย่างบ่าเดี่ยวนี้เถิงแม้นเฮาเป๋นเจ้าฟ้าเจ้าแผ่นดิน เป๋นธรรมนุษย์เดินดินนี่ เวลาไปหั้นไปนี่เน่อ ต้านตังหลาย ลูกหลานต้านเต้า เยาวชนคนดี ตุ๊ลุงก็ฝากไว้ตวย เวลาจะไปบ้านเปื้อน จะไปบ้านฝูง ไปตี้ไหนก็จ้าง ไปเถิงบ้านเปิ้น ธรรมเนียมปฏิบัติก็คือเข้าต๋ามตรอกออกต๋ามประตู๋ ไปเถิงป้อเถิงแม่เปิ้นก็ไปไหว้ไปสา ไปแจ้ง โอ้ ลูกบ้านนั้นมาเน่อ เป๋นเปื้อนกับน้าอันอ้ายนี่เน่อ เป๋นเปื้อนกับน้องนี่เน่อ บอกกล่าวหื้อเปิ้น ขออนุญาตจะพักจะนอนกา เถิงแม้นเถิงก๋าลเวลาตี้จะต้องปิ๊ก ก็หื้อไปบอกไปลาเปิ้น เออ แม่ ลูกขอลาแล้วเน่อ จะปิ๊กบ้านละ มาแอ่วหาเปื้อนหาฝูงกั๋น ต๋อนนี้จะปิ๊กบ้านละ วันพูกก็จะต้องไปเยียะก๋านเยียะงาน ก็ต้องไปเฮียน ก็บอกหื้อเปิ้น เนี่ย เปิ้นฮ้องว่าเข้าต๋ามตรอกออกต๋ามประตู๋ บ่าเดี่ยวนี้ไปเผียก็แวบเข้าห้องนอนปู้นแล้ว ห้องนั่งเล่นปู้นแล้ว ลูกใผหลานใผก็บ่ฮู้ จะปิ๊กก็ปิ๊กเลย บ่เข้าต๋ามตรอก บ่ออกต๋ามประตู๋ ไปก็บ่ลา มาก็บ่ไหว้ อันเนี้ยเป๋นธรรมเนียมตี้ใจ๊บ่ได้ เกิดวันนั้น เคราะห์หามยามฮ้ายยามซวยลอ ของบ้านเปิ้นหาย อะหยังเปิ้นหาย ใผละจะโดน เฮานั่นละจะโดน เพราะออกบ้านเปิ้นบ่บอกหื้อเปิ้น นี่คือธรรมเนียมปฏิบัติอย่างตี้เขยตึงหกคน ตึงตุ๊กตะ เปิ้นไปเถิง บ่าเดี่ยวนี้ไปเถิงสุตตะ ไปเถิงเมืองนครา เปิ้นก็ขึ้นเฝ้าเจ้าเมือง ไปรายงานตั๋ว อันนี้เป๋นธรรมเนียมตี้ถูกต้อง เป๋นสิ่งตี้ปฏิบัติดี ก็ฝากไว้ตวย นี่คือใจ๋ความหลักๆ ของหมู่เนี่ย ในแต่ละผูกก็จะมีแก่นธรรม หื้อเอาไปปฏิบัติเนาะ บ่าเดี่ยวนี้บ้านเฮาเมืองเฮาเป๋นจาเอี้ย ไปไหนบ่ลา มาบ่ไหว้ ใค่ไปก็ไป บ่ว่าวัด บ่ว่าบ้านเนาะ ญาติโยมตังหลาย แต่ใค่เหมือนกั๋นหมดบ่าเดี่ยว ก็มันเป๋นไปต๋ามธรรมเนียม แล้วมันไปเป๋นไปต๋ามยุค แต่จะไปหื้อมันเกินยุค ต้องฮักษา ต้องเหลียวหลังไว้พ่อง ไปไหนก็หื้อบอกหื้อกล่าว ไปเถิงบ้านเปิ้นก็หื้อไปกราบ ไปไหว้ไปสา นะ นี่ขอฝากไว้ ก็วันนี้ผูกตี้สามจบลง เดี๋ยววันพูกก็ก้อยว่ากั๋นต่อในผูกตี้สี่ ตี้ห้า ตี้หกเนาะ เรื่องราวของกำพร้าหมาดำ เป๋นธรรมะตี้มีสาระข้อคิด ฝังไว้ ฟังแล้วก็แกะกลอนไก๊ เอาสาระแก่นสารนำไปคิดพิจารณา อย่างวันเนี้ย ผูกตี้สามบ่ได้นักได้หนา ก็ขอหื้อเอาธรรมเนียมปฏิบัติเนี่ย ไปลามาไหว้ ไปลามาไหว้ ไปตี้ไหนเฮาเป๋นลูกเป๋นเต้า จะไปหั้นไปนี้ ก็ขออนุญาตป้อแม่ บอกกล่าวหื้อเปิ้นเหีย ปิ๊กมาก็บอกหื้อป้อหื้อแม่ ไปเถิงบ้านเปิ้นก็ไปรายงานตั๋ว ไปบอกไปกล่าวหื้อเจ้าของบ้าน จะปิ๊กก็ลอบบ้องไปบอกลาเปิ้นเนาะ นี่คือสิ่งตี้ดี ตี้มีสาระ เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้เวลาก็เหลือน้อยเดียว ใก้จะหมดเวลา ก็ขอโป่งวางไว้ตี้เนาะ ขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป วันนี้ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง